어느 날 저녁 한 소년과 그의 할아버지가 오래된 나무 아래에 앉았습니다. 소년은 한숨을 쉬며 말했습니다. 할아버지, 왜 저는 나무처럼 될 수 없을까요? 이렇게 튼튼하고 크게 서 있을 수 있을까요? 그의 할아버지는 빙긋 웃으며 말했습니다. 나무가 항상 튼튼했을 거라고 생각하니? 소년은 어깨를 으쓱했습니다. 나무는 바람에 휘고 폭풍 후에 단단히 붙잡힌단다. 아무도 보지 않을 때 뿌리가 더 깊어지지. 나무가 강한 건 인내심이 있기 때문이지 크기 때문이 아니야. 소년은 고개를 끄덕이며 나무가 부드럽게 흔들리는 것을 지켜보았습니다. 그의 할아버지가 속삭였습니다. 마치 너처럼